রে ভাই, তোরে নু নিষেধ দিলাম, বাড়ি থাকি বারইতে না। এরে হুনো বাবা মন্তাজ আলী, খালি যদি তুমি বাবা লয়ে না অইতাম, তুমারে হাঙ্গা করি ছাড়লাম অনে, তারে দিলাম অনে আমি বুঝবা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ছি, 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 ছি। দেখছো নি বাবা, খালি তো লেচু আমার কম্বলে বইতা আরো। তুমার দক্ষিণ বাড়ি বইয়ে কিতা কইছে হুনছো নি? এরে বাবার হুরুবা হুনিলা আমার কথা। জবানো তালা দিলা, আর নাইলে এমন কাম ঘটাইমু জানোস নি? কইলাম না নি, বাবারে হেঙ্গা করমু, তোরে উকিল বাদ দিমু। বলকে খারাপ টেটরে বাচ্চা, উঙ্গা বইনারির ঘরো বইনারি, এই তুমরারে জন্ম দিয়া মন্তাজ আলীর ইজ্জত সুবানি কাটে, এই তোরে কইতাম নু বাড়ির বারা বারইতে না। বাবা, হ্যাঁ? বাবা, জবানো তালা দেও। তুমি নানি আমারে আর ই নিষেধ খান দিও না রে বাবা। আমি যদি বাড়ি থাকি না বারই নানি, তে আমার নাগরর লগে দেখা অইতো না, বুঝছো নি? আমার নাগরর লগে দেখা করতে অইলে আমার বারনি লাগবো। ইয়া আল্লাহ, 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 হুনলায় নি বাবা? তুমার ফাক্কা ছিলানোর মাত হুনলায় নি? এই, এ বাবার হুরু ফুয়া, মুখ বন্ধ করিলা, বেশি মাতিস না, না কইলামু। খালি তোর উপরে উঠি যাইমু, কইলামু। ছি, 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 ছি। তোর লগে মাতিতেও ভুল, ঘিন করে, কিলা লাগে দেখতে। আবে ভাই, আমি কিতা তুমার লগে ফিট লাগাইছি? বালা করছো, তুই আমার ফিট লাগাইয়া দিছত, বালা করছো। দে আমার মান সম্মান মারার, ও দয়ার আল্লাহ, আস্তা জীবন কইছি আমারে চাম্পা কলা দেও, চাম্পা কলা দেও। এমন কলা দিলা, আটি কলা, খালি বিচি, খালি বিচি শরীরে। এ রে, হুনো বাবা। কিতা কইতায়? তুমি আমার মান সম্মান মাররায়। একটা বিচারো গিয়া বইতাম পারি না, তুমার তানরে বদনামে। হায় আল্লাহ, ও কথার খালি শুন, আমি তুমার কিলা মান সম্মান মারলাম রে বউ? কিলান মান সম্মান মারলায় গো, দক্ষিণ বাড়ির বুয়াই, অখান বুঝলায় না নি? বেটাইন দেখলে যেন উতলি যাও, তুমার যৌবনে যেন খালি উতরায়। ও সোনা মাই, ও আফজল, ও কথাখান তুই কিলা কইলে? এই, আমার অইলো গিয়া বেটাইন দেখলে নায় নি, বেটাইনতরে মায়া করি। আচ্ছা, ও বাবা, এছাড়া করো চাই, তার কান্দাখানো আমারে জাগা দেও, তারে আমি একটু বুঝাই। ও আল্লাহ, আমি জীবনে কুন পাপ করছিলাম, আর অউ পাপর ফল, পচা ফল আমার ঘরো দিছে। বাবা, এই? তুমি মনো করো না নি জোয়ান থাকতে লাউটা আছলা? আছলা তবে, এর লাগি দেখছো না নি মাঝে মাঝে মাইজে কইন কিতা? মাইজে অখান কইন, যে জোয়ান থাকতে বেটি তোর পিছে পিছে আটছইন না। এ রে, দেখিলি তাই নি গো, কইনা খান চিনিতাম নি। আইজ গিয়া তোর মাইজিরে গেছি। এ রে বাবা, হ্যাঁ? বাবা ঠিক অই যাও। কিতা? মাইজিরে তুমি কিতা কইতা? এ আফজল, দেখ। কিতা দেখতাম? সবতাউ দেখরাম। এ রে হুনো বাবা, খালি তুমি বাবা অইয়া ঠেকাইছো না নি, নাইলে দেখিলায় অনে। কিতা দেখাইবে তুই? এ রে হুনো, আমি তো ফুয়া, আমি কুন্তা করতাম পারতাম নায়। অইলে আমার অউ সহ্য করে দিয়া না, তুমারে টানাইমু, বেটাইন দি টানাইমু তুমারে। বেটাইন দি। হ্যাঁ, সুন্দর কথা কইছো তুই। তো অখন আমি তোর সাপোর্ট করমু। বাবা, অখন কিতা আমার মাইজিরে ফিরতা নি না, তাই না, ও, তাদি টান খাইতা। বন কর, লারে লাপ্পা ফুয়া বন কর, ও দয়ার আল্লাহ। যেতারে দেখলে নিজে ডরাইতাম, দূর দূর শেষে করতাম, ও তারে দিলাইছো আমার ঘরো। এরে রে বসি না, ইলা মাতিও না, আমার কষ্ট লাগে, বুঝছো নি? এ রে। এ রে, হুনো, তুমারে আরোখান কথা কইয়া যাই। খালি তুমি বাবা অইয়া ঠেকাইছো না, তুমারে আমি টাইন দি টানাইলাম, মানে, টাইন দি টানাইলাম। বাড়ি যাইতে না, এই। দেখরায়নি, যাও রে, বুঝবাইবে রাই যাই বাড়ি, বান্দিয়া তুমি বুঝবাইবে সই। আমার কথা হইলো, এক কাম করি, এগুলো তুমি দরিয়া বন্ধ রাখতে হবে। ইগো আউরি রে কিন্তু লেখা। তোমারে, বুঝবাইবে, তোমারে। দাদি। ও দাদি। দাদি। ও মিয়া, হ্যাঁ? কারে জিগাইয়া ঘরর ভিতরে হামাইলে? দূর বেটি, লাম্বা মাত মাতি থাকা, দানো করিস না। ই ঘরো হামাই দিলে কুনু কেউরে জিগাই লাগে না। বেটা উঠে ওদের মন নাই, তুই কে নাই বন্ধুর হুয়া, তোর লাগিয়া আজীবন আমার দরজা খুলা। তো দরজা খুলা অই যায় আমি। দরজা খুলা পাইছো না, লাগতে তুমি বেল্লাতে ইয়া হামাই যিতায় নি, হ্যাঁ? তুমি জানো না, আমি ঘরো জোয়ান ফুরি, ঘরর মাঝে তুমি কুন বিবেকে ইয়া হামাইলা? মাই গো সোনার মাই, এই, তুই কুন এঙ্গেলে অখনো জোয়ান মনো করস তোরে, হ্যাঁ? তোর তো বিয়া এখান অই গেল বে। জোয়ান হুয়া তো আমি। আচ্ছা, ইতা মাতিস না, হুন। সাহায্য গেলা কই? আগামী দিনর চেয়ারম্যান। মামা সকালে কুনানো মিটিংও গেছইন। ইয়া কইছে, ইতা কিতা কও? তাইন কার মিটিংও গেলা? আমারে তো কুনু কিছু কইয়া গেলা না, বুঝলাম না, কার মিটিংও গেলা, কছাই? ও মাই গো, তুমি কে যে তুমারে কইয়া যাইতা? আমি কে তানরে জিকাই। আমার তো পাওয়ার সম্বন্ধে বুঝছো, তোর ধারণাও নাই। তুমারে দিয়া আমার অনেক ধারণা আছে, কিন্তু কইলে মনো কষ্ট পাইলি। না, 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 কে কইছে কষ্ট পাইতাম? কুনু জাত কষ্ট পাইতো না। তুমি কও চাই, আমি কে, আমার পাওয়ার সম্বন্ধে তুমার কি জাতর ধারণা আছে, কও চাই হুনি। তে হুনো, তুমি অইলে ই গাঁওর বরবরি ছাগল, যে ডালো যাও, অউ ডালোর গান গাও, আর কিতা করো লগে আমার মামার চামচামি করো। যা গো কামলি ফুড়ি, তোর মাত নে মনাইর মগজে গেছে গরম, জানে তোর লাত মারি খাই করিয়া দিতাম কি। ওলা সাহস অইছে। হ্যাঁ? তে অনু বা, আমি ফাঁক ঘর থাকি দাও নি। এই দূর যা, দূর, ঢং করছি, ঢং করছি, দূর, দূর। ইয়া, ঢং করছস? ঢং করছি, ঢং করছি, না, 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 না। যা রে, ভাগ্য বালা। আইস। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। আইলায় না, আইলায় না রে বন্ধু, করলায় রে দিওয়ানা। সুখ বসন্ত সুখের কালে, সুখ বসন্ত সুখের কালে, শান্তি তো দিলায় না রে বন্ধু, আইলায় না রে, ও বন্ধু, আইলায় না রে। এই, তোর নাগরর খবর কিতা? আর কইস না। আবার ধর, তুই একটা গান ধর। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে, জাদু করে। এই, তোমরা রাস্তাঘাটে কিতা লাগাইছো? ও সইগো, কিতা কও? এরে, ভবিষ্যৎ চেয়ারম্যান কিতা মাতে বে? অয়, অয়, বালা নি, ভবিষ্যৎ চেয়ারম্যান? এই, তোমরা দুইজনে বালা থাকবার দিলায় নি? তোমরা রাস্তাঘাটে মানুষরে সাতাও, মাইনষে আমার গেছে বিচার দেয়। ও মাই, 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 তোমার গেছে মানষে বিচার দেয়, আমরা মানষরে সাতাই। আচ্ছা, আমরা কি করে সাতাইছি? নায় নি গো, ওখানদার নাম হোসাইন দে পায় রে, তার ঘরো গিয়া তারে টানিয়া আনিলিমু। এই, তুই যখন বিয়া করতে, কিতা দি বিয়া করতে? ইয়া, কিতা দি করতে দেখিল দেরি? এই, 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 কিতা শুরু করলায়? থামো। দেখবা রে, টানিয়া আনিয়া তার হলি তোরে বিয়া করিলিমু। দেখরা না নি, তোমার চামচায় ছোট মুখে দেখো তো বড় কথা কইলো। সই, এক কাম করি গো সই। চল তারে লইয়া যাই গি, তো বুঝবো। ধর, একটা বাড়ি ধর, এরে হুনো। তোমারে আরবার কইরাম না রে বসু না। এ, না, না, চাচা, আমার কাছে দিবে। কিতা? না, না, না। ও, চাচা, চাচা, আমার বাঁচাও রে বাবা। এই, এই, ছাড়ো, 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 এ, কিতা কত বড় কথা কইছো দেখছো নি? তোমার চামচার ঘরর চামচায়। এই, আমার কথা নাই নি রে। আহা, এ বুঝছে না রে ভাই, এর লাগি কথা কইছে। এরে হুনুকা, আপনে মুরব্বি, আপনার কথায় আমি ছাড়লাম, নাইলে তারে লইয়া গিয়া আজকে হাঙ্গা করি আমি ছাড়লাম, মানে চিনেন না তো আমারে কে। আচ্ছা, বুঝছি, একটা কথা রাখিও আমার, তোমরা রাস্তাঘাটে মানুষরে সাতাইও না। আমরা কেউরে সাতাই না রে সোনা, আমরারে মানষে সাতায়। ওই, ওই, আচ্ছা, হুনুকা ভবিষ্যৎ চেয়ারম্যান, আপনে হুনছি চেয়ারম্যানিত খাড়াইতা নায় নি ভবিষ্যতে? চেয়ারম্যানিত যখন খাড়াইবা, আমারে মাইকিং করি দায়িত্ব দিবা, বুঝছইন নি? আমি মাইকিং করতাম পারি না, অতটা পারতাম না, মানষে মনো করবো বেটায় না বেটিয়ে কইরা। আমি একটা গান কইমু তোমারে লইয়া, এই দেখা ফুয়া, কিতা গান হুনলিতে রে? বুকে চিনচিন করছে হায় হায় তোমায় বালা পাই। আচ্ছা রে বা। বুকে চিনচিন করছে হায় হায় তোমায় বালা পাই। আচ্ছা রে, হুন আমার কথা গান হুন। গাইবার সময় গাইবো নে, ওটা বাদ দে। এরে হুনো ভবিষ্যৎ চেয়ারম্যান, আমরা খালি গান গাইতাম না দুইওগে, বুঝছো নি? আমরা তোমার লাগি ভোটও চাইমু, বুঝছো নি? আমরার কথা মানষে রাখবো। ও চেয়ারম্যান সাব, ও দেরো 12টা বাজাইয়া। এই, তোমরা যদি ভোটর লাগি মানষর দুয়ারে যাও, মানুষ ডরে ভাগবো। ও চেয়ারম্যান সাব, বুঝরা নি? আপনার গিয়ে আমরারে কিলা অপমান করি মাতের? না রে বা রফিকুল, ইলা কইস না। তারাও আমারে বালা পায়, এর লাগি আমার লাগি তারা দুয়ারে দুয়ারে যাইতো চার। ওই, বুঝছে না করি কথা কইছে। এরে হুনো, তোমারে যদি সে বেফাইতে তোমারে আমরা বুঝাইমু, কইলাম। আচ্ছা রে বা, ইটা অনেক কাম নাই, আমরা যাইগি। ওই, যাওগি, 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 আরে। আইও, আইও। মুয়া! যা। এই, প্রিয়াঙ্কা। হ্যাঁ। ও ভাইয়া। কল, কল, call. লেপটা লুপটা আছে, কিতা করতে? গছিল দিনি। তুই নাকি মনাইরে, আমি নাকি তারে। এই। খারাপ কইছস না, লতা। আচ্ছা, আচ্ছা। কাইল রাত 3টার সময় আচ্ছা, দোন। ইয়াল্লা, যে সুন্দর সুন্দর আছে, সুন্দর সুন্দর আছে। গান শুনছিল দোন, জান নিছে কি? ঘুমের ঘোরে স্বপ্নে দেখি প্রাণ বন্ধুর আনাগোনা। ছোট ভাইজি, যাবে? তুমি দেখি আইলা একলা তারে লগে লইয়া, হিগু কই? হিগু কই তুই গিয়া দেখগি যা। হিগু গেছে গি তার লাঙ্গাইন্তর লগে তাফালিং মারতো। ও তার লগে ফিল্ডিং মারাত গেছে গি। আনতাম পারছি না, দৌড় দিছে দেখিয়া। আর খালি এত এত করে তোর বুয়ায়। ইয়া আল্লাহ বাবা, তুমি বাপ বা, তুমি ইতা মাতো কেনে? ইতা মাতলে আমি মাততাম। মাইজি গো, তোমার আব্দুল আজিম দক্ষিণ বাড়ির বুয়াই নানি? তাইন লাং ধরাত গেছইন গি, পারছি না আটকাইতাম। যৌবনে উঠছে আর তোমার ইগু। তোর বেয়াদব কোনানো। দুগুতো নি এগুতা মানুষ অইলা না। হে আল্লাহ, আমার কপালো কিতা রাখছো, শেষ বয়সো কিতা যে অইবো। কপালো কিতা, শেষ বয়সো কিতা অইবো জানতায় নি আমার গেছ থাকি। তুমি ভিক্ষার থালা লইবায়, আমারে হুইল চেয়ারো হুনানি বুয়াইবায়, আর ওলা ঠেলাইয়া কইবায়, আমার আল্লাহ নবীজির নাম। এই মান সম্মান বাঁচাইতে অইলে গাঁও ছাড়া লাগবো, ঘর ছাড়া লাগবো, গিলাম বাচ্চা। এ বাবা, তে আমি বাড়ি বাড়ি পাবাং কি? আউ না, হুন তোর ওকে মাতের কিতা? ওকে মাতের কিতা হুন? হুন দে। আন্ডা দিও ভাই, এগু সিধা আর এগু বেটিয়ারে অইলে বালা আছে। তুমি বড় গেলে সিধা অইবায়। ওই যে কইরা ভিক্ষা করতা থালা আতে লইয়া। বালা মানষরে ভিক্ষা কেউ দিব নি? কুন্তা যদি মাতি বুঝছস নি, সরো খাতুন নেশা সাবানা। এ টান মারি নে, হগিও টান মারি নে, অগু যেমন নানি, হগু এমন। ইয়াল্লা, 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 আল্লার দরবারো খালি চাম্পা কলা চাইতে চাইতে এমন কলা দিছইন, দুইওটা আটি কলা। খালি বিচি, খালি বিচি। অইছে তে, হাছা কথা। তুমরা দুইওগু কেনে মরলায় না? মরলে এক শান্তি আছলাম, ই সময় কান্দা বই থাকলাম। ওই, ওই, তিন দিন তুমরার লাগি মুখ দেখানি যায় না কুনুখানো। ও মাই, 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 দেখা নি জামাই বউ দুইজনে কি মাত মাতরা। ঠিক মতো মজা টজা দিরায় না, বেকরে মরি দিতা। ও তো জানি মরা। তোমার তানে কলজা খাইয়া মরমু। কলজা খাইছি নি? খাইমু কলজা। আচ্ছা, আমি তোমার তানে কলজা খাইয়া মরমু। ওইটা, ওইটা লাগাইছি। ওই দেখো, মাইরো না, মাইরো না, আমার কাকু, মাইরো না, মাইরো না। তোরে একটা দিমু, মাইরর বুঝি। মাইরর বুঝি। মাইরে দিতা থেকে। আমার আর যাইতাম না। আমার কাছে তোমরা দুই ভাই দাঁড়াইয়া আংরা করে নিবা, দেশে বিদেশে মানুষের কাছে মুখ দেখানি যায় না। না, যাইতাম না। যাইতাম না। কি? যাইতাম কি? ক্লাবের বাড়ি কি নাই না? আইও, আইও, ঘরাই। না, যাইতাম না। বিস্কুট দিমু। তোমার যত্ন বাড়ি বই লাগে, মাইর খাইছি। বিস্কুট দিমু না। দিয়া ঘর দাঁড়া, একবারে এক ঘর দাঁড়িয়ে। বিস্কুট দিমু না। যাইতাম না, তোমার লগে যাইতাম না। এ প্রিয়াঙ্কা, হ্যাঁ। ও ভাইয়া, গিয়া এখন তোর মনে আনি চেয়ারম্যান, হে চেয়ারম্যানে খাড়াই গেছে, পয়সা নাই, হ্যাঁ, খাড়াই গেছে। হ্যাঁ। আমি চেয়ারম্যানের কাছে টেকা লইয়া করবো কিতা জানোস? হ্যাঁ। আমি মনে হয় হাঙ্গা করলিম। ওই বে। তুমি আমায় যা দিয়েছো কি দিব তার প্রতিদান? ইয়া আল্লাহ, এ প্রিয়াঙ্কা, যার লাগি যত তারে পাইলাম, কত দেখ রেডি। কইছিলাম না, আমার মনে হয় আমি পাই গেছি। খাইছে মোরে। Attention please, side দেও আমারে, তোমরা আল্লাহর দোয়াই লাগে। না কদন, ছাড় দিলে অইতো না, বহুত দিন পরে তোমারে পাইছি লাগাল। এই, তুইও ভাই আয়, তোর ভালোবাসা আমার মন পেতে চায়। আয়, তোরে লইয়া যাই, আমি দূরে জানাই। হুনো সাইন বা, শুনা কিতা যে কই, এই, আমি কিতা ভালোবাসার দোকান খুলিয়া বইছি নি? তোমরা কইবে আর আমি দিমু, আমার কাছে কুনু জাত ভালোবাসা নাই। অসই, বুঝিলিছি গদন, হেইলা ভালোবাসা দিত নায়। আমরা জোর করি, আমরা ভালোবাসাটা আদায় করিলাই। কিতা কইলে? না গো সই, সবটা জোর করি আদায় করা গেলে ভালোবাসা আদায় করা যায় না। ই কিতা কছলো দন? কেনে জোর করি আদায় করা যায় না? কছাইন দন। হায় গো দন, তুই অখানও বুঝস না। এই, ভালোবাসা যদি একজনর মন থাকি না আয় নানি, জোর করি আনলে নানি, ভালোবাসার মাঝে মধু পাওয়া যায় না। যাও রে দুখ, যাও রে দুখ, মনে অইলান কর ছাত্তি দি বাড়ি মারিতাম ইতারে। ও মাই, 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 দেখরায় নি কিতা তোর অধিকার খাটা। এখনো তুই আমার লগে প্রেমও করছস না, আমারে বিয়াও করছস না, অথচ যাইরে তুই আমার গাত আত দিলাইতে, ইতা ঠিক নি? এ রে ফেরতর বাচ্চান হরি যা, যাও গিয়া আমারে আর জ্বালাইও না, রাস্তাঘাটে ইতা কিতা লাগাইছো? হায় রে হায়, ওটা কিতা কইলো গো সই? সই, ফেরতর বাচ্চা হয় কিতা গো? তোমরারে ফেরতর বাচ্চান কইতাম না, কিতা কইতাম, হি? মনার ইজ্জত শেষ, রাস্তাঘাটে তোমরার লাগি। আমার ইজ্জত আলা আইছইন রে, কি আমার ইজ্জত আলা? এই, আমি তোরে মনে প্রাণে ভালোবাসা দিতাম চাই, তুই আমার কাছ থাকি ভালোবাসা নেস না কেনে তে? যাও রে কপাল, ও ভাই না বই, যখন ভালোবাসার সময় অইবো নে, এটুকু কইমু, তোমরা যা মন চায় আমার ভালোবাসা দিবা, বস্তা বস্তা দিবা, এখন পয়সারো, আমি বাড়ি দিতাম। জি না গো, আজকে তুমি আস্তাটা দিন আমরার লগে থাকা লাগবো, কুনুবায় যাইতে দিতাম নায়। ওই, আস্তা দিন তোর লগে আমি প্রেম করবো। প্রাণ সই গো সই, বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো কই। কই গেলায় রে প্রাণের নগর, তোমারে না পাই, তোমার লাগি পরাণ কান্দে, এখন কই যাই। প্রাণ সহিল সই, বুলবুলিয়ে বড়ই খাইল, লবণ পাইল কই। না রে, আর পাররাম না রে। তোমরার গানে আর ভালোবাসা আমারে পাগল বানাইলা। ই? পাগল? এ সই, তোর দুলাভাই ইতা কিতা কইন? তোর দুলাভাই কিতা আমার প্রেমর সাগরর মাঝে হাতার কাটি দিরার না কিতা? দূর ফেরতর বাচ্চা। আমি তোমরা যে আমারে সাতাইরে ও কথা কইরাম, ও যে রাস্তাঘাটে পাইয়ারলে ভালোবাসা দিতা করি আর গান হুনাইতা করি। আমার মান ইজ্জত ওখানে রাখো না, এখন উল্টা পাল্টা মাত শুরু করো। দূর মিয়া, মায়া মহব্বত কি জিনিসটা তা তুমি বুঝো না কেনে? তোমরার মায়া মহব্বতর গুষ্টি মারি আমি, আমার ইতা হিজড়ার মায়া পাওয়ার দরকার নাই। না রে মনাই, তোর কথা আমি মাইন্ডও করলাম। আমার কিতা জানে কয় না নে, আমি হিজড়া অইলাম করি, তোরে লইয়া সংসার করি। নাউজুবিল্লাহ, ওয়াল্লাহ। জমিন কান্দারে ফাটা দিলে আমি মনে হয় আমাই যাই, তো দেখরাম বুতে মারিয়া ফেরতর আউলা লাগিয়া দগুর মাঝে মাঝে আনিয়া ফালাই দিছে। জি না মনাই, তোমারে লইয়া ছাড়লাম না। আও, তোমারে লইয়া আমরা সংসার ইয়াল্লা, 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 ওয়াল্লাহ, গাঁও তো নাই রে, লইয়া যাই না কি বে, ও না, আমার জাত। এই, ইয়া আল্লাহ, দেখুন, দীর্ঘ সিনাল। তুই আসলে সিনাল অই বুঝছস নি? তোর আত্মাই গেল কিলা? আমার তো তোর নাগরে তুই ধরবি না, জাপটা মাইরা। আয় রে হায়। এরা, আগে চেয়ারম্যান বাড়ি। আয়, আয়, আয়। এ কালা কান্দা, কালা কান্দা, ডাক দে। আমার তো কালা কান্দা করছ নে। আমার তো লাইট লাইট না। ও মন্দাচ্চা। আল্লাহ বাচ্চা মাফ করো। মন্দাচ্চা। ও আওয়া। বাড়িতে ইয়া গুন্ডা কি গি? গুন্ডা? কিতা অইছে রে? বাবা। হ্যাঁ? তোমার ফুয়া আর ও প্রিয়াঙ্কা। ই? রাস্তাঘাটে পাইলে আমরা সাতাই রেবো। ও হুন বে, ও হুন, আরো আইবো বিচার। ও হুন, ও তার লগে বুলে, ও তার লগে বুলে বিস্কিরিটি মারে। এ, কালা চান্দা আর বেদনা চান্দা, তুমরারে কুন পর্যায়ে সাতাইন? তুমরারে কিতা পর্যন্ত কইন? এ, তুই মুখ বন্ধ কর। আমি হুনি দেন, কিতা বা কিলা সাতায় তুমরারে? হুনলে গো মাইতা বত্তা, একগে কয় প্রেম করতো, আরেকগে কয় বিয়া বইতো। কিগুরে কয়? বিয়া বইতো, কিগুর গেছে বিয়া বইতো, কিগুরে কিতা কয়? এক সময় আমরা দুইগুরে কইবা। ইয়াল্লা, ইয়াল্লা, ওয়াল্লা, আরতে গো, হুন গো, তোর খাতির নেতা সাবানা, ইজ্জত মারিয়া আরতে তোর ই দেখায়। ও চাচা, আমি বিয়া করিলাম অনে রে বা। অইলে আমার সারা শরীলে বেদনা। ছি, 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 ছি। কে বেদনা? তুইও কিতা অতার লাখান ফেরত নিবে? তুই তারে বিয়া করবে কিলা? আরে ভাই, তুই কিতা বুঝবে? আমার তো শরীলো টিপানি লাগে, মানুষ একজন দরকার। ও বিয়া করলে বড় উপকার অইলো এনে। এ বেটা, তোর শাটার খান বন্ধ কর। ও মন্তাজ চাচা, তুমি যদি তুমার এনর বিচার না করো, আমি কি আমার আব্বারে বিচার দিমু? না রে পুত, তুমার বাপরে কইও না, তুমার বাপ কি যে কমি নাই, আমার ঘর দরজা সারাইলিবা। আমি আইজ বাপরে আউক্কা বাড়িত, বুঝ পাইবা, তানরে সান্ডারি দিমু বালাইল্লাই। আচ্ছা, আচ্ছা। তে বিচার হান্তা করি। আচ্ছা রে পুত, যা। দেখবায় আমি বিচার করমু, উপযুক্ত বিচার করমু, বিচার করমু। আচ্ছা। ও চাচি। হ্যাঁ? খসকার হু পারে নি গো? বাবারে, আমি খসকার কু পারি, পারি না, যা, পড়। যাই কি? পারতায় না, নানি? ও বাড়ি নিবে পারে। এবলা জানে কিতা কয়? এবলা জানে কিতা কয়? তোর ওই যে দেখায় আমার ইজ্জত মারে। হগু আয় বিচার লইয়া, হগু আয় ওতা লইয়া, হগু আয় ওতা লইয়া। আল্লাহ, আমারে নেওগি বা, আমারে নেওগি তুমি। আল্লাহ, তুমারে নিতা কেনে? পারলে সারা বিষ আইনা আমারে দেও, আমি খাইয়া মরি, তে তুমি শান্তি পাইবায়। তুই যে আমার কাছে ঘুরে টিকনি মারি মার, ইজ্জত বাঁচাই যাইতো না। ইজ্জত বাঁচাই যাইতো, তুমি কিতা কথা? কইরা মরি দিতা। কে? তুমিও কইরা মরি দিতা। তে আমারে দেখবো, তুমার এগুলো কে টেম্পো না, বোনা বইতে না আমার। ও ভাই, যাগি রে বা। যাগি। যাগি। মরতায় নাই। মামলা কি? আমি, তুমি মরতায় তুই মার, তুই মার। লা, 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 লা। মানিজ্য সবটা শেষ রে। মানিজ্য সবটা শেষ রে, মানিজ্য। এই, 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 ভাই। তোরা কে দৌড়ার? ইরা দৌড়স কেনে? আর কেরবো চাচাজি। কওয়া যাইতো না, হিজড়ায় যে দৌড়ার। কিতা বেটা? ডাক্তার অই গেলে কেনে? কে তোরে দৌড়াইয়া মারের, কস না। এ দূর বেটা, লাম্বা লাম্বা মাতিস না। আমারে কে মনাই মিয়ারে কেউ টেনাই মিয়ার ফুয়া। মনাই মিয়ার শরীলো আত তুলি দিবো, মনাই মিয়ারে কেউ মারি দিবো। ইম্পসিবল। ইলানি গাঁওত এখন পর্যন্ত কেউ পয়দা অইছে না মনাই মিয়ারে মারিতা। তোর এখান পাইলি নি, তোর এখান পাইলি নি। টাউনো জয়বার দাস, জয়বার গিয়া ফিটা খাস। দূর যা। তে হুমার লাখান লাখান দৌড়িয়া আইলে কেনে? বুঝা যার কি কে দা লইয়া দৌড়ার। আহা, তুই মাতছ না, সব লাগি যাইবা গি দুইজনে। এ মনাই, তোরা কে দৌড়ার, কই থাকি আইলে তুই দৌড়িয়া? চাচা রে বা চাচা, তুমার লাগি দৌড়িরাম। তুমি যেমনেও হুনছি নানি, শফিকুলরে লইয়া বার অই গেছো। কুন জাগাত আমি কইছি শেষ, সারা বুট নষ্ট করি ফালাই দিরা, ও বা চাচা। আমি নানি মানষর দুয়ারে দুয়ারে যাইরাম, কই আমার চাচা সামনে দি ইলেকশন করতা, আমার চাচারে বুট দিও। আর তুমি রে বা চাচা একলা একলা তারে লইয়া চক্কর দিরা, ইটা তো ঠিক না চাচা, বড় কষ্ট পাইলাম বা। এ বেটা, তোরে সকালে ফোন দিছি, তোর ফোন বন্ধ, এর লাগি তারে লইয়া বারাইছি। তো অইতে পারে রে বা চাচা, জি বুঝছো নি, আমার মোবাইলটা তো ঠিক না রে বা চাচা। ওই যে কইছিলাম নানি, 3500 গু টেকা লাগে, touch screen mobile চাচা গরো ভাইয়ে দিছিন সৌদি আরব থাকি, বুঝছো চাচা? কিন্তু অইছে গিয়া দুর্ঘটনায় মোবাইলর উপরে দি একটা গেছে গি। ওই যে কইলাম, গরুয়ে ফালা মারিছে, গরুয়ে ফালা মারিয়া ডিসপ্লে খাইলছে, এদিন লইয়া গেলাম করিমুল্লাত। লইয়া যাওয়ার বাদে করিমুল্লাত ইঞ্জিনিয়ারে দেখলো, কম্পিউটারর ভিতরে হারাইলো, হারাই উঠিয়া কইলো, "তুমার ডিসপ্লে ওলান লড়ে।" কইলো, "3500 টেকা খরচ যাইবো গি ঠিক করতে অইলে, ওটার লাগি পাইলায় না।" ওরে কইলা নে চাচা, আমার 3500 গু টেকার দরকার। ও চাচা, ইগুর কথা বিশ্বাস করিও না রে বা। ও মোবাইল ঠিক করার উছিলায় টেকা খাইতো চায়। আচ্ছা রে বা, তুই বাদ দে। আয়, বাড়িত আয়, বাড়িত গেলে পাইবো নে। তাজি, আয়। দিবায়নি মোবাইল, মোবাইল? আয় আগে বাড়িত। বান্দা বান্দার মাত। এ, দূর যা, দূর। আমার আতর তল থাকি যাইতা কে, খালি পেট পেটা অইয়া খাইয়া বারইমু, এর বাদে দেখবে। শয়তান তুই যাস কই, যে দৌড় মারছইন, যেগুরে ধরি ওগু দৌড়িয়া যায় গি। খাইয়া বারইমু, এর বাদে বুঝতো। ও মাইজি, মাইজি, ও মাইজি, তুই রে বেটি, জুয়াব দেয় না কুনখানা। এ কিতা রে? মাইজি নি, মাইজি বাড়িত নাই রে। ই কিতা কস? এই, আমি যে তোর বড়, ইখান তোর মাথাত রাখিস, বুঝছস নি? কিতারে কুতারে কইয়া মাতাইস না। জি আপনে কইয়া মাতা, এখন বেয়াদবি। রাস্তাঘাটে যাস না, মানষরে দেখস না। ও, সোনারে, সোনারে দেখরে নি, ডাকলো রে, ডাকলো রে, কুনানে ডাকলো, আইছস? কই থাকি আইছস? এ রে বাবার হুরু ফুয়া, তুই খালি ভাই অইয়া ঠেকাইছস, বুঝছস নি আমারে? আর নাইলে আমারে দেখিয়া আলে নানি গাঁওর বেটাইন দৌড়ইন। আর তুমি আবার খাড়াইয়া আমার লগে তর্ক কররায়, বাবার হুরু ফুয়া। এরে হুনো, বাবারে কইয়া নানি হয়তো তুমারে হাঙ্গা দিমু আর না হাঙ্গা করিলিমু। ফেরত দি কুনানোর, বড় গেলে সিধা অইবে, তুই সিধা। এত সিধা অইতে গেলে, তুই তো হতা। বাবায় কইছইন নানি, পিঠির মাঝে কুল বান্ধিতে, তেল লাগাইয়া গেছবা। এ রে, বাবা, বাবা কইয়া আমারে ডর দেখাইস না, আমি কেউরে ডরাই না, উনো কইরাম, আমি ডরাই না, ডরাই না, ডরাই না। বেটি কই? বেটি আছইন। কিতা আছে? বেটি। ডাকতে। এ মাইজি। চারি। তুই নু গেলে গি বাগিয়া, আইছত নি বাড়ি? ইয়াল্লা, আমি গেলে গি কিতা তুমার তো বালা লাগে নি বা বাবা? বালা লাগতো আর না লাগতো কিতা? তোরে নু কইছলাম বাড়ি থাকি বারইয়া যাইতে না, অখন গিয়া কিতা আমার মান ইজ্জত ডুবাইয়া আইছত নি? ও সোনা মাই গো, মানিয়া লাও গো, মানিয়া লাও। হুনরায় নি গো মাইজি, আমি কুন সময় বেটার মান ইজ্জত মারিয়া আইলাম গো? তুই রাস্তাঘাটো মানুষরে কেনে সাতাস রে বাবা, মানষে বাড়িত আইয়া বিচার দে। ও সোনা মাই গো, তুমার গেছে কিগে বিচার দিলে গো? আচ্ছা বাবা, কিগে তুমার গেছে বিচার দিছে? তুমি খালি অখান তো আমারে কও, দেখবার তার টানিলি মুছি দা। তোর লাগি কিতা মইয়ত নাই নি বে, তুই মরতে পারস না নি? মরি যাইতাম নি বেটি, মরার মাত মাতরায় নি। কদিন হারছো কইয়া? ও বেটি মাইজি, আমি মরলে কিতা তুমরা খুশ নি বেটি? ওই আমরা খুশি। তোর লাগি সমাজর মানষর গেছে বাজার হাটে কুনুবায় মুখ দেখাইয়া আটা যায় না, মুখ লুকাইয়া আটতর গুলাম বাইচ্চা কুবারি। ঠিক আছে রে বাবা, ইলা যুদি অয়, সমাজর গেছে আমি মুখ লুকাইলিমু। আমি চাই না তুমি তাইন আমার দ্বারা মুখ লুকাইয়া আটো। ওই যে, আরে রাগ করিস না। সারাদিন গাঁও মারিয়া আইছত, গাঁও চক্কর দিয়া আইছত। আত মুখ দিয়া একটা হাগি যা, মুখ হুকাই গেছে। না রে ভাই, আমার ই খানি পেটো যাইতো না। তুমরা তুমরা খাওগি যাও, আমি যাইরাম। কিতা রে? যাইস না? উবা। কিতা গো? যার কিতা রে, খাড়া করো না কেনে? তুমি গিয়া খাড়া করো, তুমি অকল নষ্টর মূল, তুমার কারণে বারে গত কার। ইতা কিতা মাতো তুমি? ঠিক তো কইরাম। অগু হুরু থাকতে কইছি, অগুরে মারিয়া ফালা। ইগু বড় অইলে সমাজো মুখ দেখাইতাম পারতাম নায়। অখন দেখরে নি, আরে আরে টের পাইরে নি। কিলা মাইরা ফালাইতাম আছলাম? তুমি কওছান, ইগু আমার সন্তান, আমি তারে পেটো লইছি। হে যদি মানুষ না অইয়া পশু অইতো, তাও তো আমি মা, আমি তারে মারতাম পারলাম না নে। একটা মায় জানে তার সন্তানের লাগি কতটুকু মায়া। তুমি বুঝবায় কিলা? কিতা বুঝবায় তুমি? ওই, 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 তুই বুঝোস। তে যাইস একবার বাজারো, বালা ইলাই বুঝিস মানষে কিতা কিতি মাতছে। এত সময় বুঝবে না, তুই তো আর বাজার হাটে যাস না, ঘরো থাকোস। আমি মুখ দেখাইতাম পারি না, ওই তুমি বাবা, বাদ দিও। যেটা মানষর মন মানসিকতায় নাই, ওটা মানষে মানুষ লইয়া মাতে। ওই যে আর করে যেটার মনে সত্তা আছে, এটাই মাততো না। হবায় যাওগি, জ্ঞান দিও না। হকলে এক লাখান অইছো। একজন অইছো বেরেন, আর একজন অইছো শিয়া, আর একজন অইছো হুতাই, আর একজন অইছো হুতাই। আমার আর জান নাই। আরে বাবা ভাই, আমার আত অনে খালি, এরলাগি তুমারে কইলাম আমার টেকাগুন দিলাইতায়। কইলায় দিতায়ও দিলায় না, অনে শুক্রবারে তারিখ করছো, ই তারিখটা মিস করিও না। আচ্ছা তে, শুক্রবারে দিলাইও, আমি ওই দিন বিকালে আইমুনে, বুঝছো নি? আচ্ছা, আচ্ছা, তে রাখি দিই। ওয়ালাইকুম আসসালাম। দেখ না মনাই। অতবার দেখলাম যে ফুর্তিত, অনে দেখি মুখ আটাইয়া বইলে। কুনু সমস্যা নি? কিতা অইছে তোর? না, চাচাজি, কিতা সমস্যা অইছে? ঠিক আছে। না বেটা, কিছু তোর অইছে। তুই তো ইলা মুখ বন্ধ কইরা বওয়ার বেটা নায়, তুই তো সব সময় মাতস। তোর কুনতা অইছে? চাচাজি, আপনে কাহিনী বুঝছইন না নি? না। ওই যে কইছিলা 3000 টেকা দিবা, অখন দেখছইন না নি আপনার টেকা আইছে না, অউ দ্বন্দ্ব পড়ি গেছে। এ বেটা শফিকুল, তুই ফেস লাগা মারস কেনে? না রে চাচাজি, আমার এমনে ভালা লাগে। কিতা অইছে বুঝাইয়া ক, ইলা মুখ বেজার করিয়া থাকিস না। তুই যদি আমারে বুঝাইয়া কস যে তোর মোবাইল ঠিক করতে যে 3500 টেকা লাগে, অগুইন আমি দিলাইমুনে। চাচাজি, ঘটনা অইছে কি জানইন নি? আপনার লগে তো মাত কথা মাততে তো হামাইছি। আপনে তো কইলা নি, মোবাইল অগু কইছো ইঞ্জিনিয়ার ঘরো আছে, তোরে আমি টেকা দিমু, ঠিক করি আনবো। অখন দেখলাম ফোন আইছে, আপনার কে টেকা দিতা না, টেকা দিরা না। অখন কই যদি না আপনে টেকা দেইন না, অত লাগি একদম মন খারাপ। হ্যাঁ, হ্যাঁ, দেখছইন নি চাচাজি, কইছলাম না নি? মনাইরে আর কেউ না চিনলেও আমি চিনি। লেমটা থাকি তার লগে চলরাম। টেকা ছাড়া হে খাই পারবে না। দূর বেটা। চাচাজি, আমারে অখানতা কওছাইন নি বাবা। আমি যে তুমার লগে চলাফিরা করি, আমি অতদিন টেকার কথা কইছি নি? কইবে কিলা বেটা? তোর লগে দেখা অইলে তো 1500 টেকা দিলাই, কইবার তো আর সুযোগ থাকে না তোর। ও তো, অনো তো তোর মুখে টিপা দিলাই, তোর তো আর কওয়া লাগে না। হ্যাঁ, চাচাজি রে বা, এর কথায় কথায় তুমি আমারে বউত কথা কইলা। ও চাচাজি। কিতা? কামলি ফুড়ি কই, ঘরো নাই? ঘরো আছে। বাক্কা সময় থাকি বা চাচাজি বইছি, গলায় একটা চাও দেখি দিল না। চা খাইতে নি? জি। ঠিক আছে, কইয়া আয় না। কুনু পেঁয়াজও লাগাইছি না, আমি কিয়া কইয়া আই না? আপনে তো মিঠা কম খাইবা না নি? আমার চিনি ছাড়া দিলে অইবো। জি, আচ্ছা। চাচাজি, আপনারে আমি একটা কথা কই, তারে আমি ভালা করি চিনি। নির্বাচনর সময় যদি তারে আপনে লগে রাখইন, আপনে বিপুল ভোটে ফেল করবা। দূর বেটা, মাতিস না, এ সবর লগেই থাকে। আইলে তার গুণ তারে দিলাইলেই অইবো। আয় রে, পানি রে। পানি ভরি এই গাছ গাছ। আরে, খট্টা। ভালা লাগে। এই রে, বাগা বাগা হতো একটু। তা কত হইল? ও মিয়া, তোমার সমস্যা কিতা? হ্যাঁ? তুমি পাকঘরো আইয়া আমারে তো খারে জিকাইয়া। ও মালিকে কইছইন। আমার মালিকে কইলা কইলা নাকি তুমি আইয়া বিস্কুট হাত ধরাইতে? দুধ দিলাম, বাবা, তোরে তো রাত্রি মারবো, তোর চিনস নি? কে কারে চড় মারতো? তোরে। কে কারে চড় মারতো? তোরে মারবো। তুমি যদি চড় মারো, তাইলে আমি তো আর কাটাই হইতাম না কিতা? ভাই, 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 বাকি মানষে যে লাম্বা লাম্বা মাত মানে অন্য তো বুঝাও বিলে। তোর মালিকে যে তিন কাপ চা দিতে। চা দিতাম বেশ ভালা কথা, কিন্তু আমার মালিকে কইলে আমি চা দিমু, তোমার কথা আমি চা দিতাম না, যাও, বাড়ি যাও। তুই দিতে না নি? না, দিতাম না। দিতে না? না, দিতাম না। তুই তো বড় বাদ খামলি গো। তুমি তো চা খাই দিছো, তুমি এই খারে থেকে বিস্কুট হাত দিলে, আমার ওখান বুঝাও। বিস্কুট আর তোর খাইছি। না, তোর বাবা খাইছে। না, আমার মালিকর বিস্কুট খাইছো। এই যে তোর মালিকে গিয়া জিজ্ঞাসা, তুই চা বানাই। ঠিক আছে, যাও, আমি চা বানাই লইয়া আইয়ার, যাও। মাই, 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 এই বাট্টি বেটির তেল দেখিয়া তো মাথা সাথা নষ্ট হয়ে গেছে। হুন, তুই কেনে মানষর বাড়ি বাড়ি কাম করস আমি বুঝি লাইছি। তোর তো জামাইও তোরে ছাড়িয়া গেছে, তোর খাইছলতে। এক নম্বর খাইছলত বাদ অইলে তোর অইছে তুতা বালা না, এর লাগি জামাই ছাড়িয়া গেছে। দিছে নিয়া, বালা টিকে দিছে। ও মিয়া, মাততে মাততে এখন বেশি মাতিলে রে, হুনো। আমার জামাই যদি আমারে ছাড়িয়া যায়, আমি তো তোমার ঘরো গেছি। তোমার ঘরো গেছি না, তুমি যে আমারে কথা কইলা, হ্যাঁ? হে তার গেছে কি তার কপাল পুড়া গেছে, আমার কিচ্ছু করার নাই। আমি তো কাম করিয়া খাইরাম না, আমি ঠিক মতো চলরাম, খাইরাম, রুজিও কররাম। হ্যাঁ? টেকা রুজি কররে? তো তোর কাছে মেলা টেকা আছে। এই, এক কাম করস না, কত আছে? অইলে একটা ব্যবসার দৌড় দে। বাক্কা পয়সার মালিক অইযিবে কম দিনে। টেকা দিলে কিতা অইবো? টেকা দিলে তোর লাভ অইবো, বুঝছস নি? আচ্ছা, তোর কাছে কত টেকা অইবো আছে? আছে 20-30 হাজার। 20-30 হাজার? অয়। আমারে এখান কথা কও, অয় 20 হাজার নাইলে 30 হাজার। 30 হাজার। 30 হাজার আছে। অয়। এক কাম কর। তুই পারবি 30 হাজার টেকা আমার গেছে দিতে? দিলে কিতা অইবো? ধরিলে আমি নি আরো জনর গেছে 30 হাজার টেকা দিমু। তাইন ব্যবসা করিয়া 3 মাস বাদে তোর 30-এ 90 হাজার টেকা তুলি দিবা। জি না, আমি সুদ খাই না, আমার সুদ খাওয়ার কুনু দরকারও নাই। আমার যে 30 হাজার টেকা আছে না, আমি জাগাত থাকিছইন, তুমার মতো মানষরে আমি দেই না। তুমারে আমার খুব ভালা করি চিনা আছে, আমার টেকাগুন লইয়া ভাগি নিতায় না নি? দূর যা, তোরে কইছি নি তোর টেকা লইয়া ভাগি দিতাম? ও মিয়া, গাত আত দিলা কেনে, হে? যেইভাবে গাত আত দিলা লাগে যেন তুমার ঘরর বউ আমি। খাইয়া কাম পাইস না বো, তাইরে আমার ঘরর বউ বানাইতাম। এ বাবা, চা হুন, বাংলাদেশর যত নায়িকা আছইন, এরা আমার চয়েস না, বুঝছস নি? ইন্ডিয়ান নায়িকা কারিনা কাপুরে আমারে প্রতিদিন তিনবার কল দে, আও ফেসবুকর মেসেঞ্জারো। মোবাইলটা আমি করিমুল্লাত নষ্ট ফালাইলাম, নাইলে এই মুহূর্তে দেখাইলাম অনে। কারিনা কাপুরর লগে যে আমার মাত কত, তাইর ছবি সহ দেখাইলাম অনে। অইছে, মুখখান বন্ধ। কেন ভাই, ভাই, শাটার এখান মেলাই না, শাটার এখান বন্ধ অয় না। এই তো চালু অয়, চালু অয়। তুমারে কারিনা কাপুরে ফোন দেয় না নি? হ্যাঁ। হ্যাঁ? হ্যাঁ। তাও আবার কিতা? অনলাইনো। হয়, হয়। ইটা ফেক আইডি, এ, দূর। রিয়েল আইডি না। ফেক আইডি কিতা? ফেক আইডি কিতা বুঝছো না? না। কারিনা কাপুরর ছবি লাগাইয়া না তুমারে মেসেজ দেয়, তুমারে কল দেয়। একদিন ফোনে মাতছস ভিডিও কলে? না, আমি ভিডিও কল তো দিছি না, ভিডিও কলর কথা কইলে আমার উঠিয়া কো, তাই মা গুরু, বাপ গুরু, চাচা গুরু, খালি আনি তাই আমার মেসেজ করে, মেসেজে মাত করে। মেসেজ করে? ইগু বেটা, বেটা এই যে তুমার লগে মাতে, তুমার থাকি টেকা নিয়া খাইতো। কিতা কইবে? আমি মনে হয় টেকা 20-30 হাজার খরচ করি আনছি তাইর তুলি, ইটা হাছা, ও, ফেক আইডিও আছে। হাছা? ওই, ওই। আল্লাহ গো, আমার যে খুশি লাগে, মাইনষে টেকা মারিয়া খাইলো রে, মনে হয় রে। খুব ভালা অইছে, খুব ভালা অইছে। আল্লাহর দোহাই, কিতা কথা কইলে কইতাম, বুঝছো, যখন সাথ দিনি। চলো কইতাম না। শুধু মজার বেলা নি। ইলা সাইড দিয়ে বাঙ্গা 20 টেকা রইছে। 20 টেকা খাওয়া হইছে। যাও কি? পাও না, যাও, আমি চা লইয়া আইরাম, যাও। আর মেলাইও না। কি আর কিতা? ভাত খাইলাম না, হ্যাঁ? এর লাগি বুঝলাম, কুনু বেটিও জুড়াইতে পারে না, ওটা হাসতে তো ভাগ করে ইয়ার তুকা তুকি। ঘুমের ঘোরে স্বপ্নে দেখি প্রাণ বন্ধুর আনাগোনা, মনের মানুষ ঘুমাইলে হয় যন্ত্রণা। ও হায় রে, মনের মানুষ ঘুমাইলে হয় যন্ত্রণা। ও প্রিয়াঙ্কা, দুঃখ, দুঃখ, যন্ত্রণা, কষ্ট, প্রিয়াঙ্কার মনো। হায়। কই রে আমার নাগর, কই আছো? জান, জিগার টুকরা, অন্তর। নে রে, আইজ আর কি করিও না, আর না বাদাম দিলাইমু। ও মোর সোনা রে, বাদাম না দিয়া ভালোবাসা দে মোরে। ওই নি, এমন ভালোবাসা দিমু, খালি পাইছি পাইছি করি দৌড়িবায়। অয়, অয়, জান না জানো, খালি বেদনা কোমর নেরগি। ওই নি, তে আয়, কোমরো মালিশ করি দেই তোরে, আরাম পাইবে নে। কই যাওয়া লাগবো তুমার লগে? কই যাইতে বুঝছ না নি? ওই যে আরেকটা আইছে, দৌড় দে। ইয়াল্লা, আরো বেদনা। ঘুরে ধরলে না কেনে? ধরার আগে তো দৌড় দিলাইছি। দৌড় দিলাইছি। হ্যাঁ। আয় না, বই তোর লগে মাত আছে। কিতা বে? হ্যাঁ। আর কইস না। হ্যাঁ, কিতা অইছে ধন? ও হালার ফুয়াইন্তে আইজকু আমার বাড়িত ফেস লাগাইয়া দিছইন রে। এ সই, তুই এক কাজ করিস, ওটা দুইটার আজকে চল টানাটানি গিয়া করিলাই। না, দরকার নাই গো সই, আমি আর মনে হয় বাঁচতাম নায়। কেনে গো সই, কিতা অইছে তোর? তুই আর বাঁচতে নায়? তেমন কিচ্ছু অইছে না, আমার ঘরর আমারে কেউ দেখতো পারে না, এর লাগি চাইরাম দুনিয়া ছাড়িয়া যাইগি। না গো সই, ইতা কথা কইস না, তুই মরি গেলে আমি কারে লইয়া বাঁচতাম ক চাই? তে আর এক কাম কর, আমার মতে মত দিলা। আর দুইওগু একলগে মরি যাই। আচ্ছা গো সই, তোর বাড়িত তারা এমন কিতা কথা কইছইন, আখতা ধরি মরি যিতে চাইরে? বাড়ির কুনুগে দেখতো পারে না, রাস্তা বায় বারইলে লাত্তি উষ্টা খাই। আমার বাপর বুলি হুনিয়া হারলে আর বাঁচার আশা থাকে না। সই, বুঝছি। আমি চাইছলাম তোরে লইয়া একটা জাগাত যাইতাম গো সই। কই যাইতে? জাহান্নাম ছাড়া তো আর আমরা যাওয়ার কুনু জাগা নাই। উঠ সই, উঠ, উঠ, উঠ। হউ জাগাত তোরে লইয়া গেলে একটা সমাধান পাইমু লো সই। বালা, যদি সমাধান না পাই, তে যেখান কইরাম অখান, তোরে লইয়া মরি যাইমু। আচ্ছা, আচ্ছা, লতন, আচ্ছা। তোমার দিল কি দয়া হয় না? কই রে বউ মন্তাজ চাচা? ও বিজাংরা মন্তাজ চাচা। এগুয়ে বেটা দিটা। ও মন্তাজ চাচা। মন্তেজ মিয়া? এই রে, বাবা ঘুমো, বাবা ঘুমো। তে ওকে। ছি, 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 কিতা বা? কে ঘুমো? তোমার ফুয়ালা বেইমান অইছে। তুমি কে ঘুমো? কানে ঘুমাইতে আসলাই। কানে যা। বেইমানর বেইমান, কিতা রে? কে দরকারে আইছি বা? কিতা দরকার? দরকার বলতে অইছে কি, আমজাদ চাচায় আমারে পাঠাইছে, বুঝছো নি? উঠিয়া কইছইন তোমারে খুব দ্রুত গতিতে তান কাছে লইয়া যাইতে। না রে পুত, আমি যাইতাম পারতাম না, আমার আস্তা শরীরে গতর গতর করের যন্ত্রণায়। তুমি যাইতে পারতায় না? না। ইয়ার কিতা করু রে বা? রেবিন বেটিরে কইমু এই টেকা 3000 দিলাইতে। কে দে? আমজাদ চাচা বা। না বেটা, যাইমু। অনু রে, যাইতে পারতায় না? আমার ভালা অইগেছে শরীর। কে মানে ভাই? আমার বাবা নানি, যে মতলবর কাটা, নানি বুঝি? চুপ কর। ও বেটা মনাই, আগে তো মাঝে মাঝে আইতে, অখন রে বাবা তোর সেবাও দেখা যায় না। মাই গো, কই আইতাম? অনো নি? না গো মাই তো বা। তোমার হিগে দেখিয়া লে বুঝি ডাইরেক্ট গলাত লকটি থাকি। কই আমারে বুলে বিয়া করতো। তুমি তো বিয়া শাদি করছো না। এক কাম করো। আন্ডাও বাঁচমু, তুমিও বিয়া করিলিবা, একটারে বিয়া করি আন্ডারে উদ্ধার করো। ইয়া এলাহি, মন্তাজ চাচা। এই? তোমার ইগে ফেরতি মাত মাতের, বুঝছো নি? যাইয়ার গি আমি। উবা রে বা, কইলে না আমারে লইয়া যাইতে। যাইতাম তো বা, কিন্তু তোমার ফুয়ার মাত উঠায়নি। এনতানরে ধরমু। ইনতান আমার ঘরর এক বিজাল্লা। ও বেটা মনাই, কিতার টেকা দিতা আমজাদ ভাইসাবে তানরে? কি অয় রে ভাই, বুঝলাই না নি? লিল্লার টেকা মনে কর। লিল্লার টেকা কওয়ার লাগি পাগল। লিল্লার টেকা চিল্লাইবা। ইয়াল্লা, ইয়াল্লা, ও মনাই। পাগলা গারদ আছে নি আমরার সিলটো? ইয়া এলাহি, পাগলা গারদ আছে তো, কারে হারাইতে? আমারে হারাই দে। ইতা পাগল করিলিবা আমারে। আচ্ছা, আজি এক কাম করি, তোমারে নিয়া আগে পাগলা গারদো হারাই দেই। এই মুহূর্তে নিয়া টেকা 3000 আমি নিমু। দূরি বেটা, অগুন আগে লই। ইগুন কাটিলাস কেনে তুই আমার? ইগুন লইয়া তুমি পাগলা গারদো যদি যাও না নি, তাইলে পাগল অকলে লইয়া যাইবো গি। তার চলো যাই গি। আয়, আয় রে বা। ওডি। হ্যাঁ? হ্যাঁ? ওরো বা। ইয়াল্লা রে বাবা, হরছি। ওদের পান গুয়া দেও। ইয়াল্লা রে, বুঝ পান নাই রে বা, আইয়ো রে বাবা। আরে চুন খাইও ভাই। না রে বাবা, ভাই, আইয়ো ভাই। ইয়া, 3000 উনিয়া রে বা, হুই জায়গা রে বাবা, নাই নি পান গুয়া। আইয়ো রে বাবা, আইয়ো, আইয়ো, আয়, আয়, দিশা। ইয়া মাবুদ, ইয়া মাবুদ। লিল্লার টেকা খাইতে খাইতে অত খান লামাই দিতে হইছে। লিল্লার টেকা যেন চিল্লাই কান বুঝোনি না। চাচাজি বাড়িত নি? ও চাচাজি। সালাম আলাইকুম। ওয়ালাইকুম সালাম, শফিকুল নি? জি, ভালা আছইন? জি, ভালা আছি। বও, বও। ও চাচাজি, মনাই কই আছে? তারে পাঠাইছি মন্তাজ ভাইরে আনার লাগি। ও চাচাজি, এই গ্রামো আর কেউরে কইছইন নি? না বা, মন্তাজ ভাই তো আমার মায়ার মানুষ, এর লাগি তার না আনাইলাম। এরপরে গাউরে কইমু নে। আচ্ছা। রাজু, লইয়া আইছি, বিজান আছে। দূর বেটা, বিজান না, বিজান না, বও। ও মন্তাজ ভাই, বও। ভালা আছইন নি? ও, আছি ভালা। কইরাম মন্তাজ ভাই, তোমার লগে একটা পরামর্শ করি। ইবার চিন্তা কররাম চেয়ারম্যান ইলেকশন দাঁড়াইতাম, তুমি কিতা কও? আলহামদুলিল্লাহ, তুমি যদি খাড়াও, তে আমি আছি তোমার লগে। আর বিয়ারা মন্তাজ আলীয়ে টেকায় ভোট বেচইন, তুমি খাড়া অইলে টেকায় ভোট বেচতাম না, তোমারে দিলাইমু। ঠিক আছে মন্তাজ ভাই, আজকে রাইতো গাঁওর সকলরে দলা কইরা একটা মিটিং করি। মিটিং করিলে সমস্যা নাই, আমরাও কিন্তু তোমার লগে আছি। কিতা রে বাবা, তোমার খাইয়া কোনো কাম নাই, নিনয় যাবো দিলা কিতা নাই। এই, তোমরা যে লগে আছো কইরায়, তোমরার কিতা ভোট আছে? কেনে রে মনাই, ই কথাখান কেনে কইলে? আমরার ভোট থাকতো না কেনে? আমরা কিতা ই দেশর নাগরিক না নি? কিতা গো? অবশ্যই, তোমরা এই দেশের নাগরিক, তোমরার সবতাত অধিকার আছে। কিলা বুঝতাম রে বা আমজাদ চাচা, আমরার সবতাত অধিকার আছে। পয়লা তো আমার ঘরো কোনো অধিকার নাই, সমাজর মানষে আমরারে দেখলে ছি ছি দূর দূর করে। আমরাও তো মানুষ, আমরাও তো চাই সবর লগে মিলিয়া মিশিয়া চলতাম, কিন্তু বিষয়টা তো ইলা নায়। দেখা লাগের কিতা জানো নি? আমার লাগি আমার ফ্যামিলির মানষে, আমার মা বাপে মানষর গেছে নানান কথা হুনা লাগে। ও বা আমজাদ চাচা, আমরা তো রে বা যাচিয়া ইলা অইছি না, আমরারে তো দয়ার আল্লায় আমরার মা বাপরে দান করছে, মার পেটো অইয়া দুনিয়াত আইছি রে বা। তুমি যেলা আইছো, আমিও অলা আইছি। দেখেন রে বা চাচা, ই সমাজর মানষে আমরারে ঘিন্না। আইজকু আমি সিদ্ধান্ত নিছি বেটা, বিষ খাইয়া মরি যাইমু। এই সমাজর মানষে আমরারে বাঁচতে দিত না। না, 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 তোমরা মরতায় কেনে? তোমরা ই দেশের নাগরিক, তোমরার বাঁচার অধিকার আছে। চাচা রে বা, ই কথাখান সমাজর মানষে কয়জনে বুঝে? আমার লাগি আমার মায়, আমার বাপে, আমার ভাইয়াইন্তে কত কথা হুনা লাগে। ওই রে বাবাই, মানষে নানানতা মাতে। কয়, "তোমার ইগু কিতা পয়দা দিছো? ইগুরে গাঁও থাকি হরাও, তোমার ইগু হিজড়া।" মানষর সামনে আমি মুখ দেখাইতাম পারি না ভাই। তুমি করো ভাই, আমার বাচ্চা যদি পাগল অয়, ছাগল অয়, মা বাপে চায় নি বাচ্চা ফালাইতো? এরপরেও ভাই, হে হুরু থাকতে সহ্য করতে না পারিয়া তার মারে বারবার উঠিয়া কইতাম, "এগুরে মারিয়া ফালাই দে, ইগুরে ই সমাজর মানষে মানিয়া নিত না।" বিশ্বাস করো ভাই, বাজারো গেলে গামছা দি মুখ লুকাইয়া যাই, মানষে দেখলে উল্টা কয়, "হিজড়ার বাপ, হিজড়ার বাপ।" মন্তাজ ভাই, যারা বুঝের না, এরা কয়। আজকে যদি আমার ফুয়া বা আরক জনর ফুয়ারে ইজা দিলায়, তে কিতা করবো? ওই ভাই, আল্লায় কার বাচ্চা কিলা দিবা, কেউ কইতে পারতো না। এর লাগিউ কই ভাই, দুনিয়াত কুনু কিছু লইয়া অহংকার করতে নাই। তারা হিজড়া অইলে কিতা অইবো? তারাও তো মানুষ। তারা কুনু না কুনু মা বাপের সন্তান। তারারও বাঁচার অধিকার আছে, তারারে তারার মতো করি বাঁচতে দে।